여러분 안녕하세요, 벌릴입니다. 제가 오늘은 할아버지한테 BTS 노래 중에 다른 노래 알려드릴게요. 왜냐면 여러분 지난번에는 할아버지께 알려드린 노래 좀 어려웠어. 그래서 우리는 노래 바꿨어요. 자, 이 노래 이름은 DNA예요. 자, 할아버지 연습해 보자요. 예. 자. 쉽지 않을 것 같아요. 자, 할아버지 한마디 하시죠. 예. 자, 일단 첫눈에 널 아니 첫눈은 아니라 어려워요. 자, 그렇게 첫눈에 널 알아보게 그 시기가 반주만 나오면 좋은데 음악이 나오니까 응? 아니 그리고 이제 처음에는 그렇게 해갖고 나중에 같이 하면 되니까 자, 무슨 말인지 못 알아들었어요, 할아버지. 아니 먼저 이렇게 해가지고 좀 연습을 한 다음에 해갖고 음악을 들으면서 같이 해보자. 지금 그냥 연습하고. 지금 이렇게 그래. 지금 발레 하는 것처럼 하고. 좀 문다 쳐. 알았어. 확실히 안 와? 있다 여기 있다. 자, 할아버지. 나도 얼마나 노래할 수 있는지 여기서 잘 딱 하고 모르겠어요. 어느 말 자, 그냥 첫눈에 널 알아보게. 첫눈에 그런데 첫눈에 널 알아보게 그게 됐어. 여기서- 이렇게 노래해야지. 그렇게 이거 글씨가 글자를 긁고 그런데 약간 어려워요. 이게 첫눈 여기는 첫눈에 읽거든요. 첫눈에 널 알아보게 됐어. 예? 라고 노래해야 돼요. 근데 그런데 어려워요. 노래 없이 나도 힘들어요. 노래 없이 너무 힘들어요. 첫눈에 어그는 그렇고 됐단 말이야. 첫눈에 널 알아보게 됐어. 됐어. 나는 네 말을 못 알아듣. 이렇게. 나는 네 말을 못 알아듣거든. 아니 그냥 여기 글자로 써진 거라고 이거 말하고 틀려버리거든. 그때 내가 근데 그 말을 헷갈려갖고. 저기 발레리가 하는 대로 그대로 따라하는 게 맞아요. 그러니까 이게 우리나라 가수들이 아니 이걸- 써놓은 것은 이렇게 써니까 이거 발음하고 예. 틀린 발음이 있을 게. 근데 발레리가 하는 발음으로 따라하면 돼요. 첫눈에 널 알아보게 됐어. 그러니까 그것이 글자로 그렇고 맞춰 있으면 예. 악보보고 쉬운디. 예. 이것이 글자고 이거다 지금 한 거다고 이것은 그룹 함께 한 거다면 여기 봐이 첫눈 여기는 첫눈에 첫눈에 그 다음에 널 널 알아보게 됐어. 알아보게 됐어. 첫눈에 널 알아보게 됐어. 첫눈 첫눈 아니라 첫눈에 널 알아보게 됐어. 그게 첫눈에 널 안 알았어. 첫눈에 널 알아보게 됐어. 아하. 첫눈에 널 알아보게 됐어. 이게 네 발음하고 자꾸 틀려니까 내가 헷갈려 이거를 보면. 첫눈에 널 알아보게 됐어. 이거 봐, 이렇게. 첫눈에 널까지 같이 들어가거든. 그래갖고 바로 보면 일단 올라가서 첫눈에 알아보게 됐어. 알았어. 이제 알아들었어. 첫눈에 알아보게 됐어. 아마 첫눈에 알아보게 됐어. 첫눈에 널 첫눈 널에 알아보게 됐어. 널 첫눈에 첫눈에 널 알아보게 됐어. 이제 알았다. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 근데 네 발음이 안 맞으면 내가 그 발음을 따라서 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 이제 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 그러면 됐어. 거기서 굴렸단 말이야. 첫눈에 널 알아보게 됐어. 그러면 이거 지금 그래서 내가 악보를 봐야 된다고 말이야. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 오케이. 그냥 첫눈에 널 알아보게 됐어. 이제 또 여기 뒤에 첫눈에 널 알아보게 됐어. 이제 서로를 불러왔던 것처럼 이렇게 서를 말해. 서로를 불러왔던 불러왔던 것처럼
이거 내가 겉보기 이제 서론 내가 이제 불러왔던 알아들었어. 것처럼 이렇게. 천 서론 불러왔던 것처럼. 처음 해봐. 첫눈에 널. 첫눈에 널. 첫눈에 널. 첫눈에 널 알아보게 됐어. 이제 네. 알아들었어. 첫눈에 널 알아보게 됐어. 첫눈에 그다음에? 널 알아보게 됐어. 그러고 이제 바로 그다음에 서로 불러왔던 불러왔던 것처럼. 첫눈에 붙어왔던 것처럼. 네. 첫눈에 널 알아보게 됐어. 응? 첫눈에 널 알아보게 됐어. 응? 이제 알아봤어. 서로를 불러왔던 것처럼 이렇게. 서를 서로를 불러왔던 불러왔던 것처럼. 서를 불러왔던 것처럼. 네. 오케이. 다시 다시. 네. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 서로를 불러왔던 것처럼. 서를 불러왔던 것처럼. 이제 나왔어. 네 말을 내가 뭐라. 그렇게 이거 첫눈에 다시 할아버지 다시. 예. 처음부터 다시. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 아. 됐어. 여기서 불러주니까 됐어. 그단 말이야. 이게 맞아요, 그게 여기 맞아요. 점이 찍혀 있으니까. 예, 이게 맞아요. 근데 악보를 보자. 첫눈에 널 알아보게 됐어. 이렇게 해야 된단 말이야. 그래갖고 끌고 올라가서 여기서 바로 붙어 들어간단 말이야. 이제 내가 이거 외우면 내가 이제 한번 봐봐. 첫눈에 널 알아보게 됐어. 응? 아니. 첫눈에 널 알아보게 됐어. 그 말이 맞아. 첫눈에 널 알아보게 됐다 그 말이요. 어? 이제 됐어. 이제 그 알아 이제. 자, 첫눈에 널 알아보게 됐어. 응? 됐어가, 응? 됐어. 이거 점이 찍혀 있어. 이렇게 됐어. 그래야 돼. 굴러줘야 돼. 거기서 굴러줘야 돼 한번. 알았어? 적서 한번 굴러줘야 한다고. 점이 찍혀 있어. 그게 같은 점이지만 찍혀 있으니까. 됐어 하면서 거기서 차고 올라가서 여기서 때려준단 말이야 밑으로. 알았어? 그래서 내가 악보를 갖고 하는 거야. 이제 내가 이것만 해보면 내가 붙고 있게. 첫눈에 널 알아보게 됐어. 그 다음에 됐어 해갖고 올라가서 차고 내려오니까. 알았어? 그렇게 그래서 내가 악보를 보내. 뭔 말인지 못 알아듣지 내가. 자 해봐. 네, 됐어 이제 해봐. 자 겉보기. 첫눈에 널 알아보게 됐어. 서로를 불러왔던 것처럼. 서를 불러왔던 것처럼. 아하. 처럼 내렸단 말이야. 그러면 이 내림이 처럼이 이거다 똑같아 지금. 보림이 그 찡이 처럼하고 왔어. 응? 됐어하고 처럼. 처럼하고 처럼을 끌고 나가잖아. 이거 세 번 들어. 처럼. 아니 올라가지 말고 그냥. 아이 그게 똑같이 나가는 거예요. 아하. 처럼. 응? 처럼. 서로를 불러왔던 것처럼 이렇게 올라가지 말고 내려오지 말고. 아니 그게 아니야. 같이 와갖고 여기서 올라가야 된다니까. 여기서 올라가고 내려와야 돼. 그렇게 올라가지 않아요. 여기서 올라가려고. 아니. 이봐 봐봐. 악보를 봐봐. 아니 악보를 저번에 보고 알아보게 악보를 됐어. 됐어. 그렇게 올라가지 않잖아. 아, 그래 됐어. 써가 올라간 거라고 지금 그것이 거시기는 악보에는 올라간 거예요. 알았어? 첫눈에 널 알아보게 됐어. 아하. 됐어가 그것이 됐어. 그러면 그게 차고 넘어간 거라니까. 여기서 내려오잖아요. 서를. 이? 서. 그러면 거기서 같이 나가면 소를 이렇게 나간대. 서를 내려오면서 찍은 게 이 악보에는 여기 맞다 그 말이야. 아니 악보를 믿으면 아니 발레리를 믿어야지. 아 이것만 그렇게 알려줘. 내 말 좀 믿어주세요. 아 이것만. 발레리만을 믿어야지. 음악이 나오면 내가 학교 있게 맞춰서. 예. 자. 발레리가 열심히 이걸 읽고 있어야지. 발레리가 발레리는 필요 없고 발레리만 필요해. 알았어. 선생님 말만 그래야 돼. 자, 해봐. 자, 해봐. 그 다음에 이제 어머니 해봐. 또 다음에 하지 말고. 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 그 다음에 서로를 불러왔던 것처럼. 서를 불러왔던 것. 올라가지 말고. 처럼이 세 번을 두 번을 굴러줘야 돼. 딱 끊어버리지 말고. 여기서 굴러갖고 들어간단 말이요. 처럼. 그럼. 아니. 처럼. 요거 처럼 이렇게 이렇게 악보가 똑같단 말은 그러니까
서를 불러왔던 것처럼. 처럼 딱 끌어오지 말고요. 처럼. 야, 처럼. 이게 아, 이렇게 해야 돼. 처럼. 이것이- 서로 아니 아니 서울 이것이 불러왔던 것처럼. 이것이 맞. 오, 오케이, 달리 달리 와서. 어? 내 말을 좀 들어주세요. 아니 얼마 뭐라고? 내 말 좀 들어주세요. 알아들었어 이제 뭔 말인지. 자 또 다시 자 전눈에 첫눈에 널 그것을 이거 전눈에 첫눈에 널 아 이거 어려워 이거. 알아 보자가 전눈에 널 알아. 봉 보게 보자가 올라가야 돼. 이 보자 보게 됐어. 오케이. 이렇게 나와야 돼. 뭐가 악보 그렇게 됐어. 뭐? 첫눈에 널 어? 거기에 같이 쭉 나가. 첫눈에 널 알아보게 보자가 올라가고 내려온다니까. 이거 그렇게 됐잖아요. 첫눈에 널 알아보게 됐어. 이렇게 된단 말이에요. 아니 악보가 그렇게 나왔어. 그 악보 봐. 네네네네. 예 그렇게 나오는데. 야, 그렇게 하면서 음악이 나오면 똑같이 나온 거 같는데 악보에는 그렇게 됐다 그 말이야. 예, 첫눈에 널 알아보게 됐어. 이? 됐어. 똑같이 나갔지. 또 됐어. 그러고 서로를 서로를- 불러 번째 전눈에 널 이거 늘하기가 어려워. 여기 첫눈에 전눈에 널 아니 첫눈에 널 똑같이 나가면 돼. 첫눈에 널 알아보게 됐어. 이게 똑같이 나가. 첫눈에 널까지 가. 첫눈에 널 알아보게 됐어. 나오고 뭐. 전눈에 널 알아. 이거 틀어봐. 이거 틀어봐. 이거 나오고 뭐. 첫눈에 널 알아보게 됐어. 이것이 4분의 4박자께 그냥 첫눈에 널 알아보게 됐어. 첫눈에 널 알아보게 됐어. 서를 불러 왔던 것처럼 서를 불러 왔던 것처럼 이거 뭐지? 형광이야? 자, 이제 내가 다시 해. 내 혈관 속 DNA가 내 혈관 속 DNA가 말해줘. 내 혈관 속 혈관 속 내 DNA가 혈관 속 혈관 속 DNA DNA가 말해줘. 네. DNA가 혈관 속 DNA가 이거 네, 이거 DNA 이 부분 랩 네, 좀 해야 돼요. DNA 말해줘. DNA가 말해줘. DNA가 말해줘. 혈관 속 혈관. DNA가 내 혈관 속 말해줘. DNA가 말해줘. 혈관 속 DNA가 말해줘. 네, 혈관 속 DNA가 말해줘. 네. 혈관 속 DNA가 말해줘. 오케이. 그다음에 다시 할아버지. 여기 말. 이제 어디서 틀어봐. 혈관 속 DNA가 말해줘. DNA가 말해줘. 혈관 속 내 DNA가 혈관 속, 내 혈관 속. 내 혈관 용이 혈관인데 그냥 잠깐만. 혈관이 안 내가 아니라. 나왔어요. 여기 내 혈관 속. 그러니까 그 글자가 진짜 내가 보다. 안 나왔어. 아니 그냥 근데 안 악보에는 이렇게 나왔는데 악보가 맞지? 내 혈관이 아니요. 그냥 여기서 해처럼 혈관 속 DNA가 말해줘. 혈관 속 없어. 처럼 혈관 속 이렇게 돼. 내 혈관이 안 속 들어가. DNA가 말해줘. 아니 근데 여기 이렇게. 악보 이거 없으면 이거 안 되지. 악보 이거 지금 뺀 거다 이거 악보를. 네, 이 없어도 악보에 그냥 없다. 없어도 그렇게 그렇게 해도 외워주세요. 되다. 응 오케이. 내 경관 속 DNA가 DNA가 아니가 내 경관 속 DNA가 네. 말해줘. 이렇게. 혈관 속 DNA가 랩해야 돼요. 좀 랩해야 돼요. DNA가 말해줘. 아니. 서를 서로를 불러왔던 것처럼. 이거 서요? 서를. 서인 것 같는데?
서하고 서하고 어떻게 맞냐? 네. 야 불러온 것처럼 서를 불러온 것처럼 서를 그 무엇을 말하는 거예요? 서를 말하면 서를 불러. 이것은 무엇을 뜻을 말하는 거고? 이것은 안 났는데 이것은 처음. 설을 불러왔던 것처럼? 그렇게 나좀 모르겠는데. 좀이 이것은 되잖아. 넘어선 첫눈에 네. 이? 내가 첫눈에 음. 첫눈에 널 이러면 이것은 지금 발음이 나온단 말이야. 응? 널 알아보게 됐어. 그러면 첫눈에 널 알아보게 됐다 그 말이 내가 넘어서 이것은 맞는데 내가 볼 때 이거 설을 불러온 것처럼 설을 뭐인가 서가 이것이 또 이해가 안 간다고 말이야. 쉽지 않아요. 쉽지 않지 여러분. 자, 끝났어요? 응? 끝났어요 이제? 연습 끝나 이제? 이제 촬영해봐. 지금 촬영하고 있었는데. 지금 하고 있었어? 네. 문 닫혀도 돼. 자 마지막. 할아버지 혼자 불러 보시고. 방금 혼자 불러왔어요. 불러봤어요? 내가 불러봐. 음악 없이. 한번 예. 됐어. 음악 없이. 음악 없이. 예. 하나 둘, 셋, 둘셋넷 넷. 첫눈에 너를 알아보게 됐어. 설을 불러 설을 불러왔던 것처럼 내 혈관 속의 DNA가 내 혈관 속의 DNA가 말해줘. 내가 찾아 헤매던 너라는 걸. 잘했어요 할아버지. 끝. 잘했어요. 이것은 금방 외울 수가 있어 이것은. 내일은 이제 뒷부분. 뒷부분 이제 후렴. 동영상 더 찍을 거예요. 아니 이제 이거 인사해야지. 인사. 자 여러분 댓글 그런 거 지금 말할까요? 오늘 마지막에 마지막. 마지막. 자 여러분 오늘 좋았어요. 좋아요 댓글 구독 부탁드려요. 다음도 만나요. 안녕. 바이바이.